ఒక చిన్న పట్టణంలో అర్జున్ అనే అబ్బాయి ఉండేవాడు. అతని జీవితంలో ప్రేమకు పెద్దగా చోటులేదు. కాని ఒక్కరోజు అతని జీవితంలోకి దీప్తి వచ్చింది. మొదట పరిచయం, తర్వాత స్నేహం. ఆ స్నేహం ఎప్పుడు ప్రేమగా మారిందో ఇద్దరికీ తెలియదు. ప్రతిరోజూ ఒక్కరి మెసేజ్ కోసం ఒక్కరు ఎదురు చూసేవారు. నువ్వు మాట్లాడకపోతే నా రోజు అసంపూర్ణంగా అనిపిస్తుంది అని అర్జున్ చెప్పేవాడు. దీప్తి నవ్వుతూ నేను ఎప్పటికీ నీతోనే ఉంటాను అనేది. ఒక్కరోజు దీప్తి అర్జున్ను కలవడానికి వచ్చింది. ఆమె కళ్ళలో కన్నీళ్లు. అర్జున్, మనం ఇక కలవకూడదు. అర్జున్ ఒక్కసారిగా షాక్ అయ్యాడు. ఏమైంది దీప్తి? నా కుటుంబం మన ప్రేమను ఒప్పుకోవడం లేదు. వాళ్ళు నా పెళ్లిని వేరే వ్యక్తితో నిర్ణయించారు. అర్జున్ కళ్ళలో కన్నీళ్లు తిరిగాయి. నన్ను వదిలి వెళ్ళిపోతావా? దీప్తి ఏడుస్తూ, నిన్ను వదిలి వెళ్ళాలని నాకు లేదు, కాని నా కుటుంబాన్ని కూడా వదులుకోలేను. ఆ రోజు ఇద్దరు చివరిసారి కలుసుకున్నారు. వెళ్లే ముందు దీప్తి ఒక్క చిన్న ఫోటో అర్జున్ చేతిలో పెట్టింది. నన్ను మర్చిపోవడానికి ప్రయత్నించు. అర్జున్ ఆ ఫోటోను చూస్తూ, నిన్ను మర్చిపోవడం నా చేతిలో ఉంటే నేను ఎప్పుడో మర్చిపోయేవాడిని అని కన్నీళ్లుతో చెప్పారు. కొన్ని నెలలు గడిచాయి. దీప్తి పెళ్లిరోజు వచ్చింది. అర్జున్ ఆ పెళ్లికి వెళ్ళలేదు. కాని ఆమె పంపిన చివరి మెసేజ్ మాత్రం అతని ఫోన్లో అలాగే ఉంది. నువ్వు నా జీవితంలోకి వచ్చినందుకు ధన్యవాదాలు. నిన్ను ప్రేమించిన రోజులు నా జీవితంలోనే అందమైన జ్ఞాపకాలు. అర్జున్ ఆ మెసేజ్ చదివి కన్నీళ్లు పెట్టుకున్నాడు. సంవత్సరాలు గడిచిపోయాయి. అర్జున్ జీవితంలో చాలా మార్పులు వచ్చాయి. కాని దీప్తి జ్ఞాపకం మాత్రం మారలేదు. ఒక్కరోజు అతనికి ఒక్క తెలియని నంబర్ నుంచి కాల్ వచ్చింది. హలో, అవతల నుంచి ఒక్క చిన్న అమ్మాయి గొంతు. అంకుల్, మీరు అర్జున్ కదా? అవును. ఎవరు? నేను దీప్తి కూతురిని. అర్జున్ గుండె ఒక్కసారిగా ఆగినట్టయింది. ఆమె చెప్పింది, అమ్మ మీ గురించి చాలా చెప్పేది. మీరు అమ్మను నిజంగా ప్రేమించారని చెప్పేది. అర్జున్ కళ్ళలో కన్నీళ్లు. కొద్దిసేపటి తర్వాత ఆ అమ్మాయి చెప్పింది, అమ్మ ఇప్పుడు లేరు. వెళ్ళిపోయే ముందు ఈ ఫోటో మీకు ఇవ్వమంది. ఫోటో చూసిన అర్జున్ నిశ్శబ్దంగా ఏడ్చాడు. ఆ ఫోటో వెనుక దీప్తి ఇలా రాసి ఉంది, జీవితం మనల్ని కలపకపోయినా నా హృదయంలో మాత్రం నువ్వు ఎప్పటికీ ఉంటావు. అర్జున్ ఆకాశం వైపు చూసి ఒక్క మాట అన్నాడు, నువ్వు నా జీవితంలో లేవు, కాని నా జ్ఞాపకాల్లో నువ్వు ఎప్పటికీ ఉంటావు.